بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. ރަމީޒްބޭ މިއަދުވެސް މި ބައްދަލުކޮށްލީ، ރަމީޒްބޭޔާ މުޖުތަބާބޭޔާ ދެކުދިން މިއަދުވެސް މި ބައްދަލުކޮށްލީ އެނގޭނެބާ. މިފަހަރު މީ ރަމީޒްބޭގެ ފަހަރު. މިފަހަރު ވަރަށް އުނދަގޫކޮށްލާފަ ހުންނާނެ. ރަމީޒްބޭ މިދިޔަ ދެ ޕްރޮގްރާމްގަ އަދި އެހެން ހެދިތަނާ މާ ފަސޭހަ. މިފަހަރު ރަމީޒްބޭ މި ފޯނު ސިފަ މީގެ ބަލައިގެން ކިޔާނެ ސުވާލު އުނދަގޫކޮށްލާ. ވަރަށް އުނދަގޫވާނެ. ވަރަށް ބަލައްޗޭ އަޅެ މިފަހަރު. އެކަމް މިކުދިން ޖަވާބު އެނގޭނެބާ ދޯ؟ އިންޝާﷲ. އަޅެ ހިނގާ، އަޅެ ހިނގާ. އަޅެ ހިނގާބަލަ. އެނގިދާނެބާ؟ މިފަހަރު ސުވާލަކީ ރަމީޒް އާނުސްތަ ބަލަންޖެހޭ ދޯ މިހާރު. އާ، މުސްކުޅިވީމަ. އެއީ ކޮން ކުދިން އަޑުއަހަނީ؟ ކޮން ކުދިން އަޑުއަހަނީ؟ އަޑު ނާހާ ކުދިން އަތްމައްޗަށް. އޯކޭ. އެއީ ނަބީ ބޭކަލެއް އިނގޭ. އަދި ރަސްކަލެއް. މިހާރު އެ ނަބީ ބޭކަލެއް އަދި ރަސްކަލެއް. އެކަލޭގެފާނުގެ ބައްޕާފުޅަކީ ވެސް ނަބީ ބޭކަލެއް އަދި ރަސްކަލެއް. ދެން އެކަލޭގެފާނު ބައްޕާފުޅަށް ބާވާލެއްވި ފޮތެއްވެސް އެއީ ޒަބޫރު. އެއީ ކޮން ބޭފުޅެއް އެއީ؟ ޢީސާ ޢަލައިހިއްސަލާމެއް ނޫން. ހިންޓެއް ދެވިދާނެ އަދި ނަންތަކެއް ކިޔާދީފަ. އިބްރާހިމް ޢަލައިހިއްސަލާމެއް ނޫން. އޭ ރަމީޒްބެ މިފަހަރު ހަމަ ނޭނގުނު. ރަމީޒްބެ ބުނީ މިފަހަރު ރަމީޒްބެ ފަހަރޭ މީ. އަދި އާދަމް ޢަލައިހިއްސަލާމް. އަދި ދީފާނެ އެހެން ހިންޓެއް. އެކަލޭގެފާނުގެ ލަޝްކަރުގަ ޖިންނިވެސް ހިމެނޭނެ، ދޫނި ދޫނިވެސް ހިމެނޭނެ. އޯކޭ، ރަމީޒްބެ އެހެން އަނެއް، ރަމީޒް ބުނަން މިފަހަރު. ކޮބާ؟ ލަނޑެއް ލިބިއްޖެ. އެހެން ހިންޓެއް ދީ، ހިންޓެއް. އޯކޭ، ތިން އަނެއް ނަބީ ބޭކަލުންގެ ނަން ރަމީޒްބެ ކިޔާނަން އިނގޭ. ކީމަ އެތަނުން ދެން ކޮންމެސް އެއްބޭކަލަކަށް ވާނީ ޔަގީނުންވެސް އިނގޭ. އެކެއް ދާވޫދުގެފާނު، ދޭއް ސުލޭމާންގެފާނު، ތިނެއް ހޫދުގެފާނު. އޯކޭ، ސުލޭމާންގެފާނުއޭ ބުނާ ކުދިން އަތްމައްޗަށް. މުޖުތަބާ ބޭކަށް ބައިވެރި ނުވެވޭނެ. ހަމައެކަނި ކުނަހަންދޫ ކުދިން އެކަނި. އޯކޭ. ސުލޭމާނުގެފާނު ވަރަށް ރަނގަޅު އިނގޭ. ގިނަ ކުދިންނަށް އެހެން އެނގުނޭ. ކޮބާ ރަމީޒްބެ ބުނީނު މިފަހަރު ދޯ އުނދަގޫ ކޮށްލާނަމޭ. ސުލޭމާނުގެފާނު އަކީ އަނެއް އެއީ ސުލޭމާނުގެފާނު ބައްޕާފުޅަކީ އެއީ ދާވޫދުގެފާނު އިނގޭ. ސުލޭމާނުގެފާނަކީ ސުލޭމާނުގެފާނުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ވަރަށް ބޮޑު ރަސްކަމެއް އިނގޭތަ؟ ވައި މިހުންނަ ވައިރޯޅި. ސުލޭމާނުގެފާނު ބުނަންވީ ހުޅަނގު ފަރާތުން ޖެހޭށޭ ބުނީމަ ހުޅަނގު ފަރާތުން. އިރުމަތި ފަރާތުން ޖެހޭށޭ ބުނީމަ އިރުމަތި ފަރާތުން. އެކަމް މިހާރު މި ކައުންސިލް ރައީސް ބުންޏަސް ވައި ބަދަލުވާނެތަ؟ ނުވާނެ. އެކަމް ސުލޭމާނުގެފާނު ބުނެފިއްޔާ ކިހިނެއް ވަނީ؟ ވައިވެސް ކިޔަމަންވޭ. އަނެއްކާ މި ރަމީޒްބެ ބުންޏެއްނު. ރަމީޒްބެ ބުންޏެއްނު. އަނެއް ދެން އިނގޭ ތިކުދިން ސުލޭމާނުގެފާނު އުޅުއްވީ ކޮންތަނެއްކަން؟ ފަލަސްތީނުގަ އިނގޭ. ފަލަސްތީނުގަ ހުންނަ މަސްޖިދުލް އަޤްޞާ އެތަން މަރާމާތު ކުރެއްވީ ސުލޭމާނުގެފާނު. ކޮބާ ދެން އަނެއް ސުވާލު؟ ދެން މިއޮތީ ހަމަ ރަސޫލް ބޭކަލް. މި ޕްރޮގްރާމް އޮތީ ބޮޑަށް ހަމަ ރަސޫލް ބޭކަލުންގެ ވާހަކަ އިނގޭ. މީވެސް ހަމަ ރަސޫލް ބޭކަލެއް. މީ އެކަމް މި ސުވާލު ޖަވާބު ރަނގަޅު ކުރާނެ ކުދިން އިނގޭ. އެނގިދާނެތަ؟ މީ ރަސޫލް ބޭކަލް ވަރަށް ތުއްތު ތުއްތު ކުޑައިރުގަ ވަރަށް ޗޮއްޕަރެއް ޗޮއްޕަރެއް ވަރަށް އޮވޭނު. އެވަރަށް ވަރަށް ބޭބީ ކުޑަކޮށް ބޭބީ އިރުގަ ވާހަކަ ދެއްކި. ތިކުދިންނަށް ވާހަކަ ދެއްކުނީ ކިހާއިރަކު؟ މަންމަ ބުނީ ކޮންއިރަކު ވާހަކަ ދެއްކީ؟ ބަނޑުގަ އޮއްވާ. ބަނޑުގަ އޮއްވާ. ޖާބީބެ އޭރު ސީވެއްޖެ ޔަގީނޭ ބަނޑުގަ އޮއްވާ ވާހަކަ ދައްކާނީ. ދޯ؟ ކޮން ވާހަކައެއް ދެއްކީ މަންމަ އޭރު؟ ލައްކަ ވާހަކަ ދެއްކި ހުންނާނެ. މިކޮޅު، މިކޮޅު. މޫސާ ޢަލައިހިއްސަލާމް ޖަވާބު ނުބައި. ނޫން، ނޫން. ދެން އޯކޭ، އަދި އެބަ އެނގޭ ހިންޓު އިނގޭ. މީ އެކަލޭގެފާނަށް އަނެއް އިންޖީލު ބާވާލެއްވި. ފޮތް ބާވާލެއްވި ރަސޫލް ބޭކަލެއް، އިންޖީލު ބާވާލެއްވި. އެކަލޭގެފާނުގެ މަންމާފުޅަކީ މަރިޔަމްގެފާނު. ޢީސާގެފާނު. މާޝާﷲ. ރަނގަޅު. ރަނގަޅު. އަވަދެ. ހީސްލަވަނީ. އަވަދެ ހީސްލަން އާދެ. މާ ކުރިން މަންމަޔާ ވާހަކަ ދެއްކީމަ މިހެނޭ ވާނީ. ކޮން ކުއްޖެއް ބުނީ؟ ޢީސާގެފާނު. ޢީސާގެފާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔެ މައްޗަށް ފޮނުއްވި ވަރަށް އާދަޔާ ޚިލާފު ބޭފުޅެއް ދޯ؟ ޢީސާގެފާނު ކުޑައިރު، އެންމެ ކުޑައިރު، ޢީސާގެފާނު ދުނިޔެއަށް އައިސް އެންމެ ދުވަހެއް ދެ ދުވަސް ނުވަނީސް ކިހިނެއް ހެދީ؟ ވާހަކަ ދައްކަން ފެށީ. އިނގޭ؟ ޢީސާގެފާނު މަންމާފުޅަކީ ކާކު؟ މަރިޔަމްގެފާނު. ޢީސާގެފާނު އުޅުއްވީ ހަމަ ފަލަސްތީނުގަ. އިނގޭތަ؟ ތިކުދިން އިނގޭތަ؟ ފަލަސްތީނު ބިމުގަ ވަރަށް ގިނަ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން އުޅުއްވި. އިނގޭ؟ އެހެންވީމަ ފަލަސްތީނު ބިން އެހާ މާތް ބިމަކަށް ވަނީ. އިނގޭ؟ ފަލަސްޠީނަކީ އެއީ ކޮންބައެއްގެ ހައްގެއް؟ އެއީ ޔަހޫދީންގެ ހައްގެއްތަ؟ އަހަރެމެން މުސްލިމުންގެ ހައްގެއްތަ؟ ކުނަހަންދޫ ކުދިން އަސްލު އެ ކުނަހަންދޫ ކުދިންނަށް ވެސް އޮންނާނެ ފަލަސްޠީނުގެ އެއްބައި. އިނގޭ؟ ދަތުރު ދާން ވިޔަސް އޮންނާނެ ފަލަސްޠީނު އެއްބައި. އެހެންވީމަ ތިކުދިން ވާނެ ފަލަސްޠީނުގެ މި ކުޑަކުދިންނަށް ދުޢާ ކޮށްދޭން. އިނގޭ؟ ކޮބާ އަނެއް ސުވާލު؟ ދެން މިއޮތީ މިފަހަރު ދެން ފަހަރެއްގަސް މިފަހަރު ޔަގީން އެނގޭނެ. މިފަހަރެކޮށް ބަލާ ރަމީޒު ބަލާނީ އެންމެ އަވަހަށް ޖަވާބު ދޭނީ ކޮން ކުއްޖެއްކަން. އެހެން އެންމެ އަވަހަށް ޖަވާބު ދޭ ކުއްޖާ ޖަވާބު ހަމަ ނިމޭއިރަށް، ސުވާލު ނިމޭއިރަށް ޖެހޭނެ ވަރަށް އަވަހަށް ކުއްލިއަކަށް އަންނަކަށް. އިނގޭ؟ ކޮން ކުއްޖެއް މީނދީ؟ ވަރަށް އަވަހަށް ޖެހޭނެ އަންނަކަށް. އިނގޭ؟ މި އަނގައިން އަތްލާ އިންދާ އަނގަ ޖީދަ ދަތާ އެއްކޮށް ނެގިދާނެ ފަހަރެއްގަ. އިނގޭ؟ އޯކޭ ނު؟ ސުވާލު ކުރަނީއޭ. މިފަހަރުވެސް މިއޮތީ ހަމަ ރަސޫލު ބޭކަލެއް. އެންމެ މާތް އިންސާނާ. އަދި ނުނިމޭ ސުވާލެއް. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މާޝާﷲ. މިފަހަރު ދެން ރަމީޒްބެ، ދެން ދަށްވި ކަމަށް މިފަހަރު ދެން ގަބޫލު ކޮށްފާނަން. މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެއީ އަނެއް ކޮން ރަށެއްގެ ނަބިއްޔެއް؟ ފަލަސްޠީނުގަ އުޅުއްވި. އޯކޭ. އެހެންވީމަ ކުނަހަންދޫ ކުދިންގެ ނަބީ ބޭކަލަކީ ކާކު؟ އާދަމް ޢަލައިހިއްސަލާމް. އަޅުގަނޑުމެން އެންމެންގެ ނަބީ ބޭކަލަކީ، ރަސޫލު ބޭކަލަކީ ކާކު؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވި އެންމެ މާތް މަޚްލޫޤަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އިނގޭ؟ ތިކުދިންގެ ރަސޫލަކީ ކާކު؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ދިރިއުޅުއްވީ މައްކާގަޔާ މަދީނާގަޔާ. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން އެންމެ ލޯބިވާން ވާނީ ކޮން އިންސާނެއް ދެކެ؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މަންމަ ދެކެ ނޫން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަބަދު ރަމީޒްބެ ވާހަކައެއް. މިހާރު އަނެއް މުޖުތަބާބެ މީގެ ޖަވާބު ދޭން ވާނީ. މިސާލަކަށް މަންމަޔާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދެ ކުދިން ތެރެއިން ކުއްޖަކު ނަގަންޏާމު ކޮން ކުއްޖެއް ނަގަން ޖެހޭނީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެ މަންމަޔަށްވުރެން ވެސް މާ ބޮޑަށް ތިކުދިން ދެކެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލޯބިވާނެ. އިނގޭތަ؟ އެ ހަމަ ލޯބިވާނެ. އެއީ ބާ، ގިޔާމަތްދުވަހު ތިކުދިން އެނގެންނު، ގިޔާމަތްދުވަސް ދޯ؟ ތިކުދިން މަރުވެފަ އަނެއްކާ އަލުން އަދި ނުކުންނާނު ބިންގަނޑު ފަޅާލާފަ. އެދުވަހު އިނގޭ؟ އެދުވަހު މަންމަ ތިކުދިން ފެނުނީމަ އެދުވަހު މަންމަ ނޫޅޭނެ އަނެއް ކޮއްކީ ވެގެންނެއް. މަންމަ ވެސް ދުވާނީ ބިރުން ފިލަން. އެކަމަކު އެދުވަހު ހުރިހާ ކުދިންގެ މަތިން، ހުރިހާ ކުދިން ރައްކާތެރިކޮށްދޭނެ ކޮން ބޭފުޅެއް؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ލޯބިވޭނު. މިހާރުތާ މަންމަ އެ ދުނިޔެމަތީގަ ހުންނައިރުތާ ލޯބިވާނެ. އެކަމު ގިޔާމަތްދުވަހު މަންމަ ވެސް، ބައްޕަ ވެސް، ކާފަ ވެސް، ދޮންބެ ވެސް، ތިއްތަ ވެސް، ތުއްތުބެ ވެސް ހުރިހާ އެންމެން ދާނެ ފިލަން. ތުއްތުބެ ވެސް ދާނެ. މާ ބާރަށް ދުވާނެ. މާ ބާރަށް ދުވާނެ. ހަމައެކަނި އަނެއް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަނި ހުރިހާ ކުދިންނަށް ރައްކާތެރިކަން ދޭނެ. އެހެންވީމަ އަހަރެމެން ލޯބިވާން ޖެހެނީ އެކަލޭގެފާނު ދެކެ. އިނގޭ؟ އެހެންވީމަ ރަމީޒްބެ މިފަހަރު ދެން މި އެނގޭނެ ބާ ޕްރޮގްރާމް މިހާރު މީގެ ނަންވެސް މި ބަދަލުކުރަން މި ޖެހުނީ. އެނގޭނެޔޭ. އެނގިއްޖެ. ދޯ؟ އެހެން އެހާވެސް މޮޅު މާޝާﷲ ކުނަހަންދޫގެ ކުދިން ހުރިހާ ކުދިންނަށް ވެސް ރަމީޒްބެ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މީގެ ބައިވެރިވީމަ. އަދި ތި ހުރިހާ ކުދިންގެ މަންމައިންގެ ބައްޕައިންނަށް ހުރިހާ ކުދިންނަށް ވެސް އިނގޭ. ދެން ތި ކުދިންގެ ތި އިލްމު މީ ރަމީޒްބެ ވަރަށް ހަމަ ނިންމާލަމުން ބުނެލަން އޮތް ވާހަކައެއް. ތި އިލްމު ދެމެހެއްޓޭތޯ، އަބަދުވެސް މިހެން ތަރައްޤީ ކުރެވޭތޯ އިނގޭ މަސައްކަތް ކުރަން ވާނެ. އަބަދުވެސް ފޮތް ކިޔާ، ތަންތަނުން މި އަޑުއަހާ، ދަރުސް އެއްޗެއް އަޑުއަހާ، މަންމަމެން ކައިރި އަހާ، މަންމަމެން ނޭނގިއްޖާ ބައްޕަ ކައިރި އަހާ، ބައްޕަޔާ ދެކުދިން ވެގެން ކޮންމެސް އެހެން މީހެއް ކައިރި އަހާ. ރަމީޒްބެ ގުޅާނެ ދޯ؟ ނޫނީ ވާގަ މުޖުތަބާބެ ގުޅިޔަސް. އެހެންވީމަ ދީނީ މައުލޫމާތު މިކަހަލަ ބޭސިކް މައުލޫމާތު ޖެހޭނެ ހުރިހާ ކުދިން ވެސް އަދިވެސް ހޯދަން. މި އަންނަ ރަމަޟާން މަސް ރަމީޒްބެ އަންނާނަމޭ. އިންޝާﷲ. އިންޝާﷲ. އޭރު ތިކުދިން ހުންނާނެ ކިހާ ހިސާބަށް ވެފަ އަނެއްކާ؟ ކިހާ ވަރެއް ވާނެ؟ މިހާރު އުހުދު ފަރުބަދަ ވެފަ. ތެދެއް؟ ހާދަ ބޮޑުވާނެ ދޯ އޭރު. ކިހާ ވަރެއް މިހާރު އުމުރު؟ 10. މި އަންނަ އަހަރު އެހެންވީމަ ރަމީޒްބެ އަންނައިރު ވާނީ ކިތައް އަހަރު؟ 15. 12. މި އަހަރު 10 އެހެން މި އަންނަ އަހަރު އަންނައިރު ވާނީ 12. ޔަގީން. މި އަހަރު 10 މިހާރު ވީ. މި އަންނަ އަހަރު ރަމީޒްބެ އަންނައިރު މިދިޔަ އަހަރު 10 ވީ ދޯ؟ އޯކޭ، އޯކޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް، ރަމީޒްބެއަކީ އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އެނގޭނެ ބާ މި ޕްރޮގްރާމްގަ ތި ކުނަހަންދޫގެ މި ހުރިހާ ކުދިން ބައިވެރިވީމަ. އިނގޭ އިންޝާﷲ އެހެން ދުވަހަކުން އަދި ބައްދަލުކުރުމުގެ އުއްމީދުގަ ރަމީޒްބެ އަންނަ އަހަރުގަސް އިންޝާﷲ ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ދުރާ ގާތުން ޕްރޮގްރާމް އަދި ބެއްލެވި އަޑުއެއްސެވި ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އެނގޭނެބާ.